여러분, 하루에 심장이 몇 번 뛰는지 아시나요? 우리의 심장은 매일 쉬지 않고 뛰고 있습니다. 놀랍게도 심장은 하루에 약 10만 번 뛰어요. 이건 1분에 약 70에서 80번 정도 되는 거죠. 24시간 동안 쉬지 않고 심장은 혈액을 몸 구석구석으로 보냅니다. 이렇게 심장은 하루에 약 7,570리터의 혈액을 순환시킵니다. 혈액은 산소와 영양소를 우리의 장기와 조직에 전달하고 이산화탄소와 노폐물을 제거합니다. 평생 동안 심장은 약 25억 번 이상 뛰게 됩니다. 그래서 심장을 건강하게 유지하는 것이 정말 중요합니다. 규칙적인 운동과 건강한 식단을 유지하세요.